ได้การ เนื้องามพี่น้องเอ้ย เบิ่งนี่ เนื้อใหม่ๆ เลยพี่น้อง ครับ เจือเลยเนาะ เนื้อเนาะ แดงสีพี่น้องเบิ่งนี่ เนื้องัวพี่น้อง มาเลยพี่น้องเอ้ย ครับ เฮ็ดก้อยพี่น้องมื้อนี้ ครับ เฮ็ดก้อยน้อยๆ เอ้ย เจาะพี่น้องเอ้ย น้อยๆ ขมๆ ต้องเฮ็ดหลายมันบ่แซ่บ เฮ็ดหลาย น้อยๆ พี่น้องเอ้ย สับห่าง ห่าง บางห่างพี่น้อง แต่บางห่าง ปกเปก ปกเปก มีสูตรสับห่าง อันนี้สูตรโคโลเคเลพี่น้อง ครับ สูตรโคโลเคเล สีเนื้อยังมาสีงามมาแต่พี่น้องไอ้พวกนี้ โอ้ การพี่น้อง ลงหม้อไปเลยพี่น้อง น้อยเจาะเด้พี่น้อง บ่เฮ็ดหลายเด้ ก้อย ครับ เฮ็ดก้อยพี่น้องมื้อนี้ น้อยเจาะ ครับ ใส่ห่างๆ พี่น้อง การพี่น้อง ได้การมื้อนี้ เป็นมืออาชีพเลย เปิดร้านเท่ายังแล้ว ในการนี้เฮ็ดมาแต่น้อย เปิดร้านก้อยเด้อพี่น้อง แถวอุดหนุนได้เด้อครับ ก้อย สท. พี่น้องเอ้ย ครับ กินบ่จ่ายบ่เป็นหยังพี่น้อง แต่ว่าอย่าให้มีรอบสองเท่านั้นนะ ผู้ใดกินแล้วบ่จ่ายให้กินเทื่อเดียว สีจังน้อย เออ เอาหน่อยเดียว พี่น้องเอ้ย ใส่สีพร้อมพี่น้อง มึงเนี้ย ก้อยใส่สี นี่ ก้อยใส่สีพี่น้อง พริกผงขั่วใหม่เด้อพี่น้อง ครับ ใส่พริกผงลงไป เอ้ย รสจัดจัดพี่น้องเอ้ย พริกขั่วใหม่หอมๆ พี่น้องเอ้ย อันนี้เกลือพี่น้อง ครับ ขาดบ่ได้พี่น้อง ครับ เกลือ ขาดบ่ได้ เกลือ ของนัว ของเค็มพี่น้อง เอาขั่วลงไปเลย ขั่วใหม่ได้พี่น้องนี่ หอมๆ พอดีเลยพี่น้องเอ้ย ครับ พอดีหอมๆ พี่น้อง เอ้ย เพี้ย เพี้ย อย่าลืมเพี้ย เอา เพี้ยพี่น้อง ครับ เพี้ยขมๆ พี่น้องเอ้ย นี่ มันเพี้ยหรือขี้อ่อนก็บ่จักพี่น้องเอ้ย ถ้าบ่เพี้ยก็ขี้อ่อนเด้อพี่น้องเอ้ย เออ จุกไปเลย พี่นักแถว เดี๋ยวให้เบิ่งซื้อ ครับ ใส่หลาย บ่ได้แซ่บนำผงนัวดอก ถ้าแซ่บนำผงนัวก็บ่ต้องเฮ็ดหยังแล้ว เอาเข้าไปจ้ำกินโลด เห็นให้เบิ่งซื้อ ใส่เมื่อนั้นก็ดีแล้ว ตะเลิด น้ำปลาพี่น้องเอ้ย บ่ปรุงหลายเทื่อเด้ ปรุงเทื่อเดียว ปรุงหลายเทื่อเด้ บ่ซิมหลายเทื่อ คันซิมหลายเทื่อนี่แสดงว่าบ่แซ่บ บ่ได้เห็นได้กินแล้วซิมหลายเทื่อแสดงว่าบ่แซ่บ พี่น้องเบิ่งสี พี่น้องเบิ่งสี โอ้ย แซ่บเลยพี่น้อง แซ่บพี่น้อง ของแท้